సంగారెడ్డి జిల్లా పరిధిలోని సింగూరు ప్రాజెక్టు వరద ఉధృతి గంట గంటకు పెరుగుతోంది. ప్రస్తుతం ప్రాజెక్టుకు 90,000 క్యూసెక్కులకు పైగా భారీ వరద నీరు వస్తోంది. అధికారులు 10 గేట్లను ఎత్తి దిగువకు వదులుతున్న నీరు వలన లోతట్టు ప్రాంత ప్రజలు అప్రమత్తంగా ఉండాలని సూచనలు జారీ చేశారు. ప్రస్తుతం సింగూరు ప్రాజెక్టులో ఇన్ఫ్లో 89,000 క్యూసెక్కులు, అవుట్ఫ్లో 88,623 క్యూసెక్కులుగా నమోదైంది. అదే సమయంలో జల విద్యుత్ కేంద్రం ద్వారా 1,577 క్యూసెక్కుల నీటిని వినియోగిస్తూ విద్యుత్ ఉత్పత్తి కొనసాగిస్తున్నట్టు జెన్కో అధికారులు వెల్లడించారు. ప్రస్తుతం ప్రాజెక్టు వద్ద నీటి మట్టం 17.525 టీఎంసీలుగా ఉండగా పూర్తి సామర్థ్యం 29.917 టీఎంసీలుగా ఉందని అధికారులు తెలిపారు. మంజీరా పరివాహక ప్రాంత రైతులు, గ్రామీణ ప్రాంత ప్రజలు వరద పరిస్థితులను దృష్టిలో పెట్టుకుని మరింత అప్రమత్తంగా ఉండాలని ప్రాజెక్టు అధికారులు స్పష్టంగా హెచ్చరికలు జారీ చేశారు.